హలో వెల్కమ్ టు షాస్ పరిన్. ఈరోజు మనం కాజు పకోడీ పచ్చి జీడిపప్పుతో ఎలా చేయాలో చూద్దాం. ఇవి మనకు కావాల్సిన ఇంగ్రీడియంట్స్. నేను ఇక్కడ పచ్చి జీడిపప్పు యూస్ చేస్తున్నాను. నార్మల్గా పచ్చి జీడిపప్పు దొరకడం కొద్దిగా కష్టం, సో ఈ ప్రాసెస్ నార్మల్ జీడిపప్పుతో కూడా చేసుకోవచ్చు. ఒక బౌల్ తీసుకొని 2 కప్స్ పచ్చి జీడిపప్పు యాడ్ చేశాను. దాంట్లో 2 టీ స్పూన్స్ సాల్ట్, 2 టీ స్పూన్స్ కారం, కట్ చేసి పెట్టుకున్న అల్లం, 1 టీ స్పూన్ జీరా యాడ్ చేసి బాగా మిక్స్ చేయాలి. ఇప్పుడు దీంట్లో నేను 1 కప్ శనగపిండి యాడ్ చేస్తున్నాను. ఒకేసారి డైరెక్ట్గా వేయకుండా కొద్దిగా యాడ్ చేస్తూ మనం మిక్స్ చేసుకోవాలి. ఇప్పుడు దీంట్లో 1 కప్ బియ్యం పిండి కూడా యాడ్ చేసి మిక్స్ చేసుకోవాలి. ఇప్పుడు కట్ చేసి పెట్టుకున్న కరివేపాకు, కొత్తిమీర యాడ్ చేయాలి. ఫైనల్గా మనం కొద్ది వాటర్ యాడ్ చేస్తూ మనం మిక్స్ చేసుకోవాలి. దీంట్లో ఒకేసారి వాటర్ వేస్తే పల్చన అయిపోద్ది, సో అంత ఎక్కువ వాటర్ పట్టదు, కొద్దిగా వాటర్ అయితే సరిపోతుంది. ఫైనల్గా ఈ కన్సిస్టెన్సీ వచ్చే వరకు మిక్స్ చేసుకొని ఆయిల్ డీప్ ఫ్రైకి పెట్టుకొని డీప్ ఫ్రై చేయడమే. ఇది పచ్చి జీడిపప్పు కదా, మనకి ఫ్రై అవ్వడానికి అంత టైం పట్టదు, సో కొద్దిగా లైట్ బ్రౌన్ కలర్ వచ్చిన తర్వాత డిష్ అవుట్ చేసుకోవడమే. ఫైనల్గా కాజు పకోడీ రెడీ. కాజు నచ్చలేని వాళ్ళు ఎవరుంటారండి, అందరికీ ఇష్టం. సో ఈ స్నాక్ తప్పకుండా ట్రై చేసి ఎలా వచ్చిందో నాకు కామెంట్ సెక్షన్లో చెప్పండి. థ్యాంక్ యూ.